ครับ สวัสดีพี่น้องป้องปายสู่หม่องสู่แก่ ผู้ติดตามทางเฟซบุ๊ก เสียงอึ่งเที่ยวเลยแชนแนล มื้อนี้พาพี่พาน้องมาเที่ยวเชียงคาน เมืองโบราณหลายร้อยปี พี่น้อง บ้านไม้ 100 ปีแล้วนะวะ แต่น้ำโขงนี้อยู่มาเป็นพันๆ ปีแล้วละ หมื่นปีแล้วละ แล้วเนาะ เชียงคานเป็นบริเวณที่น้ำโขงตกถึงภาคอีสานเป็นจุดแรกของภาคอีสานเลยนะครับผมอะ น้ำโขงวิวอะไรทำไมเพิ่นว่า เป๊ะเวอร์อะ บ่มีที่ไหนจะสุดยอดเท่าเชียงคาน พี่น้องมาเชียงคานก็บ่ผิดหวังเลย บรรยากาศงามดี เก่ง คะแนนเต็ม 10 ให้เป๊ะ 100 กันหรอปะ โอ้โห บักโมบักเตง คนละบ้านพัก คนละดินนะ ดินบ้านพักนะ โอ้ย เขาอ่อนสอนคนนะ เขายังอยู่ไทยนะ บ้านเขาอยู่ริมโขงเนี่ย เขาตื่นแต่ตี 5 ซุมื้อเลย เขาสิมาเบิ่งหมอคันสวยงาม เขาสิมาเบิ่งบรรยากาศสวยงาม โอ้ย เขาอิจฉา เขาอิจฉา ดิโอลด์เชียงคานกันนะวะ ไปถืกลอตเตอรี่แล้วเขาสิเหมาให้พี่น้องมานอนเบิดเป็นหมู่เป็นพวก งามให้พี่น้องคนหลายหม่องหลาย หลายหม่องหลายแก่พี่น้อง ริมเชียง ริมโขงนะเนาะ หม่องใดริมโขงบรรยากาศจะสวยเป๊ะเวอร์เลย ถ้าวันไหนผมถูกลอตเตอรี่นะ ผมจะพาเมียผมมานอนเลย เอาพี่น้องสิย่างเลาะนำกันไปเบิ่งบรรยากาศนำกันครับผม เป็นชมวิวอยู่ริมโขงพี่น้อง คันได้พักริมโขงเขาสิดีเนาะ บ้านพักนะ นี่นะ ริมโขง โอ้ย ดีเก่ง ทางหน้าก็เป็นถนนคนเดิน ทางพี้ก็สิเป็นริมโขงนี่นะ ดีเก่ง โอ้ย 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 โอ้ แม่นครับผม โอ้ย อันนี้บ้านพักนำติครับนี่นะ จ้า ยายเสมือนโฮมสเตย์ ว่าง โอ้ย เป็นตามาพักนะ ว่างอยู่ริมโขงพอดีพี่น้อง โอ้ นั่งน้ำริมโขงนี่ เนาะ ได้ชมวิวดีพร้อมเนาะ จ้า มาเด้อพี่น้องเด้อ บ้านพักริมโขง โบราณหลังนี้คืองามแท้พี่น้อง ยันไม้นะ ริมโขงอย่างดีนี่นะ อยู่ริมโขงครับผม อยู่ริมโขง ผู้ใดอยากขี่จักรยานนะ ขี่จักรยานเลาะถนนนี่ก็ได้ นี่นะ คนย่างทางล่าง จักรยานแล่นข้างเทิงครับผม มีออกกำลังกายพร้อม โอ้ย ดีจริง เออ อันนี้เพิ่นเอาจักรยานลงมาข้างล่าง ถ้าคนบ่หลายก็ลงมาได้อยู่ครับผมนี่นะ บรรยากาศสวีทหวานแหววดีจริงนี่นะ ยามมื้อเช้า ออกกำลังกายด้วย บรรยากาศเช้านี้ที่เชียงคานครับผม สดชื่นมาก สรุปแล้วก็มีแต่คนไปเนาะ เนาะ พี่น้องไทยเชียงคานย่างออกกำลังกายยามมื้อเช้า เป็นตาอิจฉาชีวิตเพิ่นบ่พี่น้อง โอ้ย อ่อนสอนให้ ข้อยสิตื่นออกมาเบิ่งหมอกยามมื้อเช้า ข้อยสิตื่นมาออกกำลังกายยามมื้อเช้า คักคนบ้านอยู่เชียงคานพุ้นละ ออกกล้องนำแน่พี่น้อง โอ้ย ข้อยอ่อนสอนเมืองเชียงคานพี่น้อง เมืองเก่าเมืองแก่ บรรยากาศริมโขงพุ้นนะ งามเก่ง จะแม่นเพิ่นจัดตกแต่งอะไรทำไม เป็นตามาเที่ยวก็ น้ำจิตน้ำใจก็ดี บรรยากาศก็ดี วิวก็งาม มีน้ำโขงให้เบิ่ง สุดลูกหูลูกตา มีถนนคนเดินให้เลาะ มีบ้านไม้โบราณ